হে কামিল। তারপর যাও। লাগাবাড়ির চাচা যেনে মারা গেছইন। তুই দিলে বেমারর সময়, আমি দিলাম। রুশুরে আমরা ফোন করিয়া তুকাইয়া পাইলাম না। এখন বেটায় আজকু আমারে ফোন দিছলা, ফোন দিয়া অখান কইরা, যেনে রুশুই বিলে ফোন দিছে দেশো বেটার টাইন, বেটার ভাই মারা গেছে নে, খবর পাইছে, হে বিলে গুর কাফন দিলাইতো, হে বিলে গরু একটা দিলাইতো শিন্নি লাগি। অখান তারে জিগা করছাইন, তে কিতা হুনরাম আমি? ইতা কিতা মাতো বা? বেটা বেমার পড়লো, বেটার বউত বড় রোগ অইলো, আমরারে হুনাইলো। তুমি আর আমি তাইনরেও কইলাম, তাইন কইরা জুরাতে কইরা তাইন পারতা না, তাইনর কাছে কুনু টেকা পয়সা নাই। গত এর এক সপ্তাহ আগে তাইন জুরাতে না করলা, ওরা কুন্তা নাই, তাইন যে খালি। তো অনে তাইন কিতা বা, তুমি ইতা কিতা কও? তুমি অনে কিতা লাগিতে চারায়? একজন মানুষ মরছে হুনছি, তে এখন গুর কাফনর লাগি পয়সা শিন্নির লাগি দিতায় না গরু একটা, লাগাবাড়ি যে তিনজন চাইরজন লন্ডনি আমরা, তে মাইনষে কিতা কইবো যুদিন গরু একটা দেই না আর গুর কাফনে পয়সা দেই না এখন? মাইনষে কিতা কইতো? তুমি এর আগে দিলা না, কিতা বেমারর সময় তুমি দিলা না, আমরা দিলাম। তো অনে তুমি একলা কও কেনে, তুমি একলা দিবায় গুর কাফনর পয়সা, ইটা কিতা, অনে কিতার লাগি? ইখান বুঝরে না নি? বাড়ি আমরা যে আছি লাগাবাড়ি লন্ডনি, ইখান বুঝতে অইবো না নি মাইনষে যে লন্ডনি সবতা দিলাইছইন, শিন্নির লাগি গরু একটা দিলাইছইন, আর গুর কাফনর পয়সা দিলাইছইন। তে ইখান দিতে দেওয়া লাগে না নি? নাইলে আমরা মুখ থাকবো নি? নাম ফুটাইবার লাগি চাইন তুমি। নাইলে মুখ থাকবো নি না দিলে? কইবো, "মা, এরা ই বাড়ির লন্ডনি দেখি তারা কুন্তা করে না।" তুমি কিতা নাম ফুটাইবার লাগি চাইন? তোমরা থামো, দুইওগু থামো। ইতা কিতা হালত লাগাইছো, আমি তো উঠতে পারি না। এই রুশু, হুন আমার কথা। অউ যেনে তোরে গত সপ্তাহ আমরা কইলাম যেনে, বেটা বেমার পড়ি গেছইন, থুড়া টেকা দে, সাহায্য কর। তুই দুইও আত জোড় করিয়া অইলো আমরারে কইলে। কইলে, "ভাইসাব, আমার গেছে কুনু টেকা নাই, আমি দিতাম পারতাম না, তুমি আর কামিলে যত দিতা পারো।" এখন বেটা মারা গেছে। যে বেটা যে সময় জীবিত আছিল, এই সময় কুনু কদর নাই, আদর নাই। এখন মারা গেছে, এখন তুই কইরে কিতা কইরে নাম ফুটানি। এই, আমরার তো বংশর মাঝে ইতা কেউ করছে না বে। আমরার রক্তর মাঝে তো ইতা নাই। তুই ইতা কিতা মাতস? ভাইসাব, এই সময় কে জানছিল বেটা মরি যিবো? আমি জানছিলাম নি লা। এখন মরি গেছে, এখন একটা দিক কিচ্ছু করতায় না নি। আরে ভাই, আমার কথা হুন রে ভাই, শুনা ভাই। এই দেখ, একজন মানুষরে সাহায্য করতে অইলে লুকাইয়া নাইলে সাইডে নিয়া সাহায্য করুন। অউ যেনে তুই যেতা চিন্তা ধারণা কররে, যেনে গরু একটা ফালাই দিমু, গুর কাফনর, তারার কিতা গুর কাফনর টেকা নাই নি? বেটায় আমার গেছে ফোন করি কানরা। কইলে দরকার অয় আমার ভিটা বেচিয়া আমি দিমু। আমি তুমার ভাইরে, তুমার ভাই ইখানে দিতো কিতা? আমি কইলাম, "রে চাচা যে আমি তার লগে মাতমু নে।" হ্যাঁ, একে বা বুঝছে না। তো তোর উপরে বেটা বিচার দিরা আমারে। তুই নাম ফুটানি তো বালার লাগি কইলাম ভাইসাব। তুই বালার লাগি, তো বালার লাগি। লাগছে, একজন মানুষ মরছে লাগাবাড়ির। তো লাগবো তো, তোমার দিবার সময় তুমি দিছো না। বালার লাগি, আর তুই কইরে নাম ফুটাইলিতে, ইটা কিতা আমি তো কুন্তা বুঝিয়া উঠতে পারলাম না। ইটা বাদ দেও বা, ইটা হুনো। ইটা মানষে আমার কথা বুঝো, তুমি যে চিন্তা ভাবনা কইরা দিরায়, চাইরা তুমার নাম অইতো, মানুষ বেশি অনে জানলো, ইটা চিন্তা ভাবনা কইরা দিয়া ভাইসাব কুনু লাভ নাই। তুমার যুদি আল্লার ওয়াস্তে দেওয়ার খেয়াল আছিল, বেটার সময় বেমার আছিল, খাইতো পারবো, দোকান কুচ্ছু, ই সময় তুমি দিছো না, বেটা যখন শান্তি অইয়া গেছে না, অনে বেটা মরি গেছে, অনে তুমি চাইরা অনে দেখাইলে, মানুষও হুনিলো, মানষেও হুনিলো, তুমি উতা দিছো, উতা দিছো। ইগু করার দরকার আছে নি? হে বেটার ফুয়ায় কইছে, হে বেটার ফুয়ায় করবো। ই গুরু কাফনো কিতা অনে যারগি না, ইতা তুমার এখন 500 কোটি। ইগু তো বেটায় করতে পারে। ডাক্তরি যাইবো, যে টেকা যাইবো বেশি, হি সময় তুমি দিছো না। অনে ইগু তুমি এই, এ কামিল, তুই যেখান কইরে রে ভাই, তুই যেখান কইরে রে ভাই, আমি তোর লগে একমত। বা অখান আমি তোরে কইরাম রে শুন, তোর যুদি কুন্তা করতে অয়, অউ 40 দিন না যতদিনও তারা ইটা পালন করো, এর বাদে তুই বেটার লগে বুঝিয়া নাইনি, বেটার ঘরো বইন এগু আছে, যুদি পারস টেকা পয়সা দিয়া অগুরে বিয়া শাদি দে, ওটা যুদি করতে পারস, তে আর দুনিয়াত তো পাইবে, আখেরাত তো পাইবে। ই নাম ফুটানির দরকার নাই আমরার রে ভাই। আমরার বাপ দাদাইন্তে কেউ ইতার নাম ফুটানির লাগি কুন্তা জীবনে আমরা করছিও না, করতামও নায়। আর তুই ই খাতারর মাঝে আইস না রে ভাই, শুনা ভাই। না, ইখান তো আমি বুঝছিলাম না ভাইসাব, কারণ আমি তো বুঝছি যে একজন মানুষ মারা গেছে, আশপাশের মানষে কিতা কইবো যুদি আমরা ইতা করি না। আর ইখান আসলে আমি এখন আপনারার মাত হুইন্না, কামিলের মাত, আপনার মাত হুইন্না আমি বুঝছি যে একজন মানুষের যুদি বেমার থাকে, জীবিত থাকলে সাহায্য করতায়, করলে বালা, যে at least হে তার যেটা প্রয়োজন ওটা মিটাইলো, যুদি ডাক্তারি করাইতে পারলো। আর মরার বাদে সাহায্য করি আসলে লাভ নাই, ইখান আমি বুঝছি। যুদি দিতেও অয়, একজন অসুস্থ থাকলে দিলায়, আর মরার বাদে যে সময় অসুস্থ ওই সময় দিলাম না, আমিও একজনে আমারে তো তুমরাও কইছো আমি দিছি না, বাট এখন মরার বাদে লাগে সবটা ঢাইল্লা দিলে, ইটা মাইন্ডো আমার আইছে, জানি না কিতার লাগি। আসলে ইটা ঠিক নায়, দিতে অইলে জীবিত থাকতে দিতায়। আচ্ছা, যাই হোক, বুঝছি রে ভাই, ও তো যেখান কইলাম বেটা, ঘরো বইন এগু আছে, যদি বিয়া শাদি লাগে, তে আমরা তুই থুড়া সাহায্য করিলা, ওটা তো নেকি পাইবে রে ভাই। ওখান তো ঠিক আছে ভাই সাহেব, আসলে অনেকটা আছে আমরা আবেগে করি দেই, বুঝি না। অনেক সময় ইটা অই যায় উল্টা পাল্টা। ইটা আমি বুঝছি, এখন আমার ঠিক অইছে না ইটা। ফোন দিমুনে, ফোন দি আমি বেটারে আমিও কইমুনে বুঝাইয়া একবার মাইত্তা যে আসলে আমি আবেগে মাতিলিছলাম। ইটা ঠিক নায়, কারণ কেউ সাহায্য খুঁজলো, বেমার থাকার সময়, এই সময় দিছি না, আর মরার সময় এখন আমি ফোন দিয়ে সবটা ঢাইল্লা দিলাইরাম, আসলে ইটা বাদ জিনিস, ইটা বালা জিনিস নায়। বেটারে যদি ফোন দেস, কই যদি কুনতা লাগে, যে আমরার গেছে ফোন করবা আমরা দিমুনে রে বা, আমরা তিনো ভাইয়ে দিমুনে, বুলে, "তা লাগলে কইন জানো, আমরা দিমুনে।" হ্যাঁ। আমরা তিনো ভাই আছি, ঠিক আছে রে ভাই, আর আমি যাইতাম কি বারে এখন। তে বালা থাকিও। তে মাতিও নে। ওকে, আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। ওকে, ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম।